কানো বইয়া? ও জাগা। আইজকু আমরা আইছি বা কানো আমবাড়ি, ইখান চিনিও না, বুঝছো না? জঙ্গলর মাঝখানো। আইয়া তো খালি জঙ্গলে জঙ্গল, চাইরোবায়দি আর কুন্তা নাই। অখন আমরার HOT মানে হাফিজুর ভাই। উরফে নয়া দৃশ্য লইয়া নয়া একটা দৃশ্য বানাইতাম চাইয়ার, আপনারারে দেখাইতাম মনোরঞ্জনর লাগি আসলে। আর আপনারাও দেখবা আমরা একটা নয়া জাগারে খুঁজাইয়া বার করছি। আপনার গলাটা বারর না। আসলে গলাত ও কফ বই গেছে, কালকে রাত্রে প্রায় 3.5 ঘন্টা গাড়ি চালাইছি, যার কারণে ঠান্ডার মাঝে আমি গলাটা বার করতাম পারিয়ার না। মোটামুটি অ্যাডজাস্ট করিয়া বুঝিলে জিনিসটা কিতা কয় আর কিতা না। আচ্ছা, আচ্ছা। ও না, টাইম বইছে না। চাইরোবায় খালি জঙ্গল, যাই না, আগেদি যাই, গেলে দেখি কুনুবায় কিতা আছে। ডর করের বা কুনবায় থাকি যদি বাঘ বুক বারোয়। ও বা জঙ্গলর চিপে চিপে যাই না। এই বেঙ্গুলো বাদা উদা চাইয়া চাইয়া আই, হ্যাঁ? ওইটা মানুষ খানা লাগি যাইবা বা, ওটারে তো ওবায়দি হুরু দিয়া আনতে লাগবো আগে। ফোন মারো, ফোন মারো, ফোন মারো। ফোন মারো। ইটা কিতা জিনিস ইটা? ইটা তো বুবি। হ্যাঁ? বুবি, বুবি। ও দেখো, জঙ্গলো বুবি ধরছে বা, আইজকু তো দিন দিছে আমরা আর খাইমু। ইগু জঙ্গলি বুবি। হ্যাঁ। ইটা বুবি না সুবি? বুবি, বুবি। ও বা ধারেদি ছড়া একগু আছে। ইটা খালি জঙ্গল। আমার এগুত কিতা বেড়াছড়া, বেড়াছড়া করের ক্যামেরা গিয়ে। কোকিল পাখির কণ্ঠ শোনা। এই যে মধুর কণ্ঠটা শুনতে অত্যন্ত খারাপ লাগে আমার। ইয়া আল্লাহ, ইটা তো বইয়া বইয়া যাইতে লাগে। তো আইয়া তো কানো আই গেলাম, ইবায় তো গাং। যাও, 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 নামো, নামো, নামো। আটো সারি, আটো সারি। হাফিজুর ভাই, আমরা আইজকু কুন জাগাত আইছি, কিতা ভিডিও বানাইতাম থুড়া, কুনটা কইবায়? আমরা একটা নতুন জাগাত আইছি, আমরারে অউ ভাইয়ে লইয়া আইছইন, তার নাম মাসুম আহমদ আর কি নাম। তান বাড়ি অনো গভীর একটা জঙ্গলো, তান বাড়ি, তাইন বাসা বাঁধিয়া অনো থাকইন, পরিবার সহ তারা অনো থাকইন আর কি। তো তাইন আমরারে অনো আইজকে আনছইন, আনিয়া কইছইন যে অনো একটা সুন্দর জাগা আছে, জাগাত আমরা ভিডিও বানাইবার লাগি। তান সহযোগিতার মাধ্যমে আমরা আইছি, তাইনও সহযোগিতা করবা আমরার লগে। আর আমরা নতুন একটা পার্ট নিয়া আইছি, অগু একটা জিনিসের দৃশ্য দেখাইতাম চাই তোমাদের, নতুন একটা বিষয় নিয়া আইছি আর কি। এর লাগিয়া আপনারা আমরার লগে থাকবা, ও দেখবা কিতা করি, আর আমরা ভিডিও যেগু ছাড়িমু অগু দেখবা। আর তো আমরা এখন রেডি অইয়ার আস্তে আস্তে, আমরা যার যার পার্ট অনুযায়ী আমরা রেডি অইয়ার, আমরা কোন পার্টো পড়ছে, ওই হিসাবে আমরা বর্তমানে প্রস্তুতি নিয়ার। এখন আমার পিকলু ভাইয়ে কিছু কইতা চাইতরা আর কি। ও তাইন পেপেত আছে। তাইন পেপেত আছে। শাহিন ভাইও কিতা কইবা? মোবাইল টিপাইতরা। শাহিন ভাইয়ে কুনতা কইতা না, কারণ অইলো গিয়া তাইন আইজকু মানে থুড়া বেড়াত আছইন, আইজকু চুপ অইগেছে, তান ফিরিত অইলা, বুঝছো না? অনো কানো ফাইজন ফালাইছি এগু, কুনবায় ফালাইছিলাম রে? অনো। আল্লাহ। অগুদি অইছে আইজকু তানে। বেকা অইগেছে ফাইজন দেখরাইন। তাইন আইজকু লেট করছলা থুড়া এর লাগিয়া। নেক্সট শুক্রবারে আইবো আমরার ভিডিও, দেখবা সারায়। হাফিজুর ভাইর ঘুম আইছে, আচ্ছা, আর বাদ দেই।